Hello, a very good morning from Shiva Madhu's farm. మీకు గుర్తుందా, లాస్ట్ టైం వరి నాట్ల వీడియోలో సూర్యోదయానికంటే ముందే లేచి ఆ ఫుటేజ్ అప్లోడ్ చేశాను. చూస్తున్నారు కదా, ఫామ్లో సూర్యోదయం ఎంత బ్యూటిఫుల్గా ఉంటుంది. ఫామ్కి వెళ్ళానంటే నేను చాలా రిలాక్స్డ్ మోడ్కి వెళ్ళిపోతాను. ఈ టైంకి నేను ఇంకా లేవలేదు. లేచిన వాళ్ళందరూ రిఫ్రెష్ అయ్యి బ్రేక్ఫాస్ట్లు కూడా చేసేస్తున్నారు. Day 1 morning, sambar, chutney, pongal, vada. Okay, attack. Inga paru, enakku oru eduthu ukandadha na uukku. Hey. Ivan sonnane, free ani irukku. Na eduthu vaadu koddiga. illa na vaatho nanustanu. Rotti munagale eskunnaru no? జార్జ్ గారు ఫుల్ బిజీగా వడలు వేసేస్తున్నారు. బికాస్ వడలు ఆన్ హై డిమాండ్ అనమాట. அந்த கார்ல இருக்கான், அந்த கார்ல குடிச்சிட்டாம அந்த கார்ல புடி ஃபர்ஸ்டா. సో కాఫీలు టిఫిన్లు అయ్యాక పిల్లలందరూ కార్లో మూన్ టాప్ ఎక్స్పీరియన్స్ అవ్వాలన్నారు కాబట్టి అందరినీ తీసుకొని ఆ చుట్టుపక్కల ఊర్లన్నీ ఓ చుట్టూ వచ్చామన్నమాట. పిల్లలందరూ ఎంజాయ్ చేస్తుండగా శుభబాలాజీ గారి గ్యాంగ్లోంచి చిన్నప్పుడు ఎప్పుడో మిస్ అయిన ఒక మెంబర్ కనిపించింది. సే హై టు హిమ్ ఆర్ హర్. మీలో ఎంతమందికి తాటిపండు తెలుసు? ప్రతి సంవత్సరం సీజన్లో ఫామ్కి వెళ్తే గనక నేను కంపల్సరీ తాటిపండు తింటాను. నా మెమరీలో చిన్నప్పుడు సమ్మర్ హాలిడేస్లో అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్ళినప్పుడు ఈ తాటిపండుని కాల్చి పైన ఉండే ఆ పల్ప్ని చీలికల్లాగా, అంటే లేయర్స్గా ఆర్ స్లైసెస్గా కట్ చేసి తీసుకొచ్చి ఒక బుట్టలో ఇంటింటికి తిరిగి అమ్మేవాళ్ళు అనమాట. అప్పట్లో అలా తిన్న జ్ఞాపకం ఉంది. తర్వాత తోటలో తినడం స్టార్ట్ చేశాక నేను ఫుల్ తాటిపండు తినలేను, కానీ ఒక తాటిపండులో 2 లేదా 3 ముట్టెలు ఉంటాయి కదా, సో ఒక ముట్టె కంపల్సరీ తింటాను. పిల్లలకి తాటిపండుని ఎలా తినాలని నేర్పిస్తున్నాను అనమాట, వాళ్ళకి తెలియట్లేదు. సో నెక్స్ట్ ఇయర్ నుంచి మేమందరం కలిసి తాటిపండ్లు ఎంజాయ్ చేస్తాం. Here we are. Bharat, Sundar, Deepa, Gokul, Sridevi, Priyan, Shivabalaji, Madhumita, Dhanvin, Gagan, Gayatri, Divya, Vijay, Dhanya and Darshana. ఏదో చాలా డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తున్నాను అనుకోకండి, ఊరికే ఫొటోస్ కోసం పోజ్ ఇస్తున్నాం అనమాట. ஸ்மெல் அப்படியே லெமன் லெமன் செடிக்கு லெமன் ஸ்மெல் வருது. அதடே ஆச்சரியக்குறி. ఇది బాలాజీ ఫామ్. ఇది வந்து మామిడి తోటలో నుంచి నిమ్మ తోటలోకి వెళ్తున్నాం అన్నమాట. జస్ట్ ఎ ఫామ్ టూర్. వాంగు
செம்மையா இருக்கு, மிஸ் பண்ண போறவா? ஏய் நானும் சூப்பர். அவன் இதுக்குள்ள கூட போவான். Before building, before putting this mat. ஓ, இங்க பாரு, இங்க வரலன்னா தான் மிஸ் பண்ணுவே நீ. என்னத்த மிஸ் பண்ண போறேன்னு சொல்றீங்க? ஏற முடியுமான்னு தெரியலையே. ஏறல. அந்த சைடுல ஈஸிடா. நாட் டஃப். அண்ணா கை பிடி. அவ கை பிடி. No, it's easy only. Come on. என்னது லகுடிக்கலாமா? மனுரா, நீங்க பண்ணிருக்கீங்களா பிரைவேட் ஸ்விமிங் பூல்? ஸ்விமிங் பூல் இல்ல, ரிசர்வாயர். ஓ, இதுக்காக. என்ன உட்கார்ந்து ரிசர்வாயர். அப்படினா மழை பெஞ்சா இந்த தண்ணி தேவை. வாட்டர் வந்து சன்ரைஸ் பட்டா வாட்டர் இஸ் குட் ஃபார் பிளான்ட்க்கு. ஸோ அதனால இதுல இருந்தா ஃபீல்டுக்கு போகும். ஆமா. கண்ணா உட்கார்ந்துக்கோ. ముందు చిన్న వేసవన్నీ అట్లా బౌన్స్ అవుతుండే. தண்ணி இருக்கா? இது வந்து ஃபுல்லா ஷீட்டானா? நல்ல ஐடியா. திவ்யா ஸ்பீடா நடந்தா தெரிய மாட்டேங்குது. இவனோட ஸ்லோவா எதிர்பார்க்கவே இல்ல. காயத்ரி எதுவுமே சொல்லல மாதிரி. இது யாரா ஃபார்ம் நீங்களே ஐடியா. அம்மா தான். ఇది కింద పడినా మళ్ళీ రావచ్చు కదా, అంటే అక్కడ పట్టుకొని రావచ్చు కదా, స్విమ్మింగ్ తెలుస్తుంది. లేకపోతే స్విమ్మింగ్ వస్తే వెళ్ళొచ్చు. నాను తెలుసా, கால் அது ரொம்ப டீப்பா இருக்கு. I dare you to go down there. స్విమ్మింగ్ సూట్ మళ్ళీ వస్తా. தெரியுதா கவர் ஆகுது? இல்லடி இப்படி திரும்பி செல்ஃபி. అన్న నాను అక్కడ వెళ్ళొచ్చు కదా, చూడన్నా నాకు ఇది పట్టుకొని ఎక్కొచ్చు. అది அப்படினா அப்ப வாங்க நீங்களும் வாங்க. இல்ல நான் டாப்ல இருந்து உங்களுக்கு அந்த இது வர மாதிரி. இல்ல மதுக்கு ஒண்ணு கரெக்ட்டா நல்லா இருக்கு. ரெடியா? எனக்கு கண் தெரிய மாட்டேங்குது. ரெடி ஸ்மைல். ஒரே ஒரு நிமிஷம். நீங்க ஃபர்ஸ்ட் இறங்கினீங்க. தீபா என்னோட அவளை நடக்க சொல்லுங்க. எல்லாரும் நடக்கிறாங்க. நடக்கிறதுக்கு என்ன இல்லை, நடக்க போதனியா என்ன தங்க போடாம நம்ம இந்த பக்கம் இறங்கலாம். இல்ல குழந்தையோட வரீங்களா? இல்ல குத்துரு. ஐயா எனக்கு இறங்க பயமா இருக்கு. நீ இங்கே இரு. முதல்ல வரேன். ஏறிடுவேன், இறங்கிடுவேன். இந்த பக்கம் ஈஸியா இருக்கு. அந்த பக்கம் தான்டா வழி ஆக்சுவலா. இங்கே தான் வழி இருக்காமே பாலாஜி. இங்க இந்த சைடுல இருக்கு. పోయినసారి మీరు ఈ నిమ్మ తోటని గంగమ్మ తల్లి వీడియోలో చూశారు. అప్పుడు చెట్లు చాలా చిన్న చిన్నగా ఉన్నాయి. చూసారా ఎంత బాగా పెరిగాయో. ఉప్పమ్మ ఉప్పు. ఇప్పుడు కూడా మీరు పిల్లల్ని ఇలా ఎత్తుకున్నప్పుడు చెప్తారా? చిన్నప్పుడు మనందరికీ అదొక ఫాండ్ మెమరీ కదా. ఏదా అది ట్రాన్స్ఫార్మర్. సింగిల్ ఫేస్ ట్రాన్స్ఫార్మర్. நம்ம ஃபார்ம்காக అవుతుందా లంచ్? ఏమవుతుంది? వైట్ రైస్ పెట్టేస్తారా? ఓకే. చికెన్ చుక్క రసమా? ఓకే. ఉల్లగడ్డ తెచ్చారా? ఒక 3 ఉల్లగడ్డలు చేయండి చాలు. ఫ్రై లాగా చేస్తాను. ఇద్దరమే కదా వెజిటేరియన్స్. చేయకుండా తినకూడదు. ఇది యూ కెనాట్ హ్యావ్ రా వన్. అక్కడ నుంచి తెచ్చుకున్నావా ఇప్పుడు?
ఏ నైస్ తర్వాత లోకల్కి మనం తెచ్చారు ఏంటి మళ్ళీ ఆనకి రాసి మనను సరే ఇంకా నెయ్యి 10,000కి అది సరే అయితే నేను చింతపండు అడిగాను. ఏంటి ఇక్కడ ఏం జరుగుతుందబ్బా అనుకుంటున్నారా? అందరూ కలిసి కోడి పిల్లని పట్టుకోవడానికి ట్రై చేస్తున్నారు. ఏ ముగ్గడుగుమా చెప్పా அவ்வளோதான் வாங்கி பண்ணிட்டா போட போடுவோங்க. நம்ம ஒருத்தர் ஒரு சின்ன ஸ்பூன் மாதிரி ஃப்ளாட்டாக வச்சுக்கணும். మన తొక్కుడు బిళ్ళని ఈ జనరేషన్ పిల్లలు హాప్ స్కాచ్ అంటున్నారు. పేరు ఏదైతే ఏంటి, ఈ ఆటని కంపల్సరీ పిల్లలకి నేర్పిద్దాం. బికాస్ ఫిజికల్ యాక్టివిటీ అయిపోతుంది, మెంటల్గా కాన్సన్ట్రేషన్, అటెన్షన్ అది కూడా షార్ప్ అయిపోతుంది. షటిల్ ఆడిన ప్రతిసారి షటిల్ కాక్ వెళ్ళి రేకుల మీదనో మామిడి చెట్ల మధ్యలోనో ఎక్కడో దగ్గర ఇరుక్కుందనమాట. సో ఇప్పుడు కూడా రేకుల మీద ఇరుక్కోవడం వల్ల మా నాన్నగాడు రెస్క్యూ మిషన్ స్టార్ట్ చేశాడు. జాగ్రత్త, వైర్లన్నీ అలా ముట్టద్దు, ఏ పడిపోద్ది. అదే జంపుదా ధన్యా కాకు అవ్వదు. ఆ? ముందు ఇక్కడ పైన దీని పైన నుంచి వెళ్ళున్నాం. అది తొక్కామంటే ఇరిగిపోద్ది. అది నిచ్చెన లేదా ఇవా? నేను స్టెప్స్ అదే అది చూసుకుంటే వెళ్ళు. వాడు చూడండి ఎక్కిస్తాడు. ఏయ్ మనం వెళ్తాడు చూడన్నాను, చూపి వాడికి ఎట్లా వెళ్ళాలని. వెళ్ళు వెళ్ళు. ప్రియన్ వాళ్ళమ్మ శ్రీదేవి అండ్ ధన్య వాళ్ళమ్మ దివ్య పిల్లల్ని నిచ్చెన ఎక్కించడానికి చాలా భయపడుతున్నారు. సో డోంట్ వరీ, మనం ఉన్నాం కదా, చూసుకుందామని చెప్తున్నా. మను వెనక కోతి ఉంది చూడు, మను వెనక కోతి ఉంది. ఏ కాదురా, నిజంగా కోతి ఉంది చూడు అక్కడ. ఏ నాను వాళ్ళకి చూపి ఎలా నడవాలని. అది చూసుకుంటే ఇవి ఎక్కడున్నాయో అది చూసుకుంటే Manu, going there is more safe. You go back. You go back. You go back, please. Manu, మెల్లగా వెళ్ళి తీసుకురా.
ఓకే హీస్ గోయింగ్ మా ప్రెషర్ ఫైన్ ఇట్స్ మా తోకి పడు గో థాంక్యూ కేర్ఫుల్ గా వచ్చేయండి మను గుడ్ జాబ్ చెప్పారు నాని గుడ్ జాబ్ అట్లా జంప్ చేయొద్దు అట్లా వాడు వెళ్ళకూడదు కదా జంప్ చేయకూడదు పిల్లలు పెద్దవాళ్ళు అందరూ కలిసి హ్యాపీగా ఆటలాడుకోవడం తినడం, కాసేపు అలా కూర్చొని కబుర్లాడుకోవడం మళ్ళీ తినడం, కాసేపు మళ్ళీ కూర్చొని కబుర్లాడుకోవడం మళ్ళీ తినడం పడుకోవడం. ఈ ట్రిప్ అంతా ఇలాగే రిలాక్స్డ్గా జరుగుతుంది. చికెన్ చుక్కా, వైట్ రైస్, ఆలుగడ్డ ఫ్రై, రసం. ఓకే, సూపర్, గుడ్ జాబ్. పొటాటో అన్న నెయ్యి పాది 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 చిన్నది వెజిటేరియన్ సార్ వెజిటేరియన్ யார் கேட்டாலும் கொடுக்காதீங்க ஓகேவா யார் கேட்டாலும் கொடுக்காது மொத்த உருளைக்கிழங்கு அவளுக்கு தட்டில் கோபி பையனை நம்ப முடியாது திடீர்னு வருவான் சைட் டிஷ்க்கு வருவான் அவன். ஊறுகாய் யாருக்காவது வேணுமா மாங்காய் ஊறுகாய் ஏ அப்பேண்ட ரசம் ஊத்துற. அவள் எல்லாத்தையும் வச்சு சாப்பிடுவாடா அவன். நெய் மட்டும் நல்லா இருக்கா ஏன் உட்கார ஒரு இடத்துல ப்ளீஸ் ரெடி ஓகே ఎన్ని మీరు కూడా ఆవకాయ తింటారేమో అమ్మ పెట్టి తింటా. అన్నం లేదు என்கிட்ட ஃபோன் கொடுக்கலப்பா ஃபோன் இல்லை ஃபோனை உங்கள் கையில் கொடுத்தேன் நீங்கள் திருப்பி என் கையில் கொடுத்தீங்க நான் வாங்கி நீ ஒன்று அது காமிச்சு சரி வா என் ஃபோனை போட்டு தரேன் வா வேணுமா నువ్వు చాలా ఎక్కువ వేసినట్టున్నావు చికెన్. అందుకే నిమ్మగా వేసుకుంటాను. కేకీ కర్డ్ ఫామ్ స్పెషల్ సో ఆల్రెడీ హిస్టరీ మీకు తెలుసు ఫామ్లో కర్డ్ ఎంత ఇష్టం అనేసి ఎంజాయింగ్ దాట్ కొంచెం గ్యాప్ దొరికితే చాలు మా నాన్నగాడు ఎవరో ఒకరిని లాగి ప్లీజ్ షటిల్ ఆడరా, ప్లీజ్ షటిల్ ఆడరా అని ప్రతి ఒక్కరిని లాగి ఆడుకుంటూ ఉన్నాడనమాట. என்னடா பண்ற? ఓ నో, హియర్ కమ్స్ ద డేంజరస్ పార్ట్.
త్రుటిలో తప్పిన ప్రమాదం అని చెప్పాలి. வரணுமா? புல் வெயிட் ஏமாலடா இம்மால இருக்கா இப்படி இருக்கா இந்த பக்கம் இருக்கு கட்ட வேற இவன் நல்ல பொண்டாட்டியா கூட்டி మేమందరం ఏదో ఒక యాక్టివిటీ చేస్తుండగా గోకుల్ గారు మాత్రం బట్టి విక్రమార్కుడిలాగా ఆ కోడి పిల్లని ఎలా పట్టుకోవాలని దాని వెనకాలే తిరుగుతున్నారు. బాగుందా గేమ్? గేమ్ పేరేంటి? కాదు వాడు ఇంకొక చెప్పులేదు నాన్న. అవునా? ఎందుకు రాలా? ఎందుకు రాలా? సరే చెప్పు తీసి, ఈ చెప్పు కూడా తీసి, ఈ చెప్పు కూడా తీసి. నార్మల్ రాలాగే పర్వాలేదు, నడవచ్చు. చెప్పులు తీసిరమ్మా. దోమల కోసమ్మా, దోమల కోసం పొగ పెడతారు. దేశాభివృద్ధికి పట్టుకొమ్మలైన పల్లెటూర్లకి దూరంగా సిటీస్లో టౌన్స్లో బతికే మనకి అండ్ మన పిల్లలకి ఆహారం ఎక్కడి నుంచి వస్తుంది, పంటలు ఎలా పండుతాయి, పాలు ఎక్కడి నుంచి వస్తాయని బుక్లో చూసి చదవడం తప్పితే ప్రాక్టికల్ నాలెడ్జ్ ఉండదు. సో ఇలా ఫామ్కి వెళ్తే లేకపోతే పల్లెటూర్లకు వెళ్ళినప్పుడే మనం నేరుగా ప్రాక్టికల్గా అది చూడగలం అనమాట. సో ఇక్కడ కూడా పిల్లలు ఫస్ట్ టైం మిల్కింగ్ ప్రాసెస్ చూసి చాలా ఎగ్జైట్ అయ్యారు. చిక్కగా హెల్దీగా ఫ్రెష్గా పితికిన ఫామ్ పాలు చూసారా ఎంత బాగున్నాయో. ఏంటి పాలనిలాగా 3-4 గిన్నెల్లో సగ్రిగేట్ చేస్తున్నా అనుకుంటున్నారా? మనకి పాలు పొద్దున సాయంత్రం తీస్తారు, బట్ నేను పొద్దున పాలు అవసరం లేదని చెప్పాను, సో కేంద్రానికి పోసేస్తారు. నైట్ పాలు మాత్రం తీసుకుంటున్నాను. ఈ పాలనే ఇప్పుడు పిల్లలకి ఏం కావాలో అవి పక్కన పెట్టేసి రేపు మార్నింగ్ టీ కాఫీలకి, మళ్ళీ పిల్లల పాలకి, మళ్ళీ రేపు నైట్ పాలు పితికి వీళ్ళు తెచ్చిచ్చే వరకు ఇలాగ అన్నీ సగ్రిగేట్ చేసేస్తున్నాను అనమాట. పరాటా చేస్తున్నారా? ఓకే. పరాటా కూడా 2 పిండిలో చేస్తున్నారా? ఒకటి గోధుమ పిండి, గోధుమ పిండి వీట్ పరోటా అంటారా? వీట్ పరోటా. ఓకే. ఇప్పుడు గోధుమ పరోటా చేస్తున్నారా? అది ఇది మా అది నార్మల్. ఇది ప్రాపర్ ఒక కిచెన్ లాగా సెటప్ అయిపోయింది కదా, రూమ్ ఫుల్ నీట్ కూడా పెట్టుకున్నాడు. ఏంటి ఎట్లా చేస్తారు? మాకు ఇంట్లో చేయాలంటే రాదు అసలు పరోటా. అంతేనా? అయిపోయిందా? ఓకే. బట్ ఫస్ట్ ఆ డో సరిగ్గా చేసుకోవాలి కదా. డో సరిగ్గా చేయాలి. ఎగ్ వేసారా? ఎగ్ వేయలేదా? ఓకే. ఫస్ట్ గిన్నె పెట్టుకుని షుగర్ యాడ్ చేస్తాం, సాల్ట్ యాడ్ చేస్తాం. అవి కావాలంటే పాలు యాడ్ చేస్తాం. లేదంటే అవి 2 బాగా కలుపుకొని మనం పిండి చేసుకుంటాం. కలుపుతా ఉంటే ఆ లిక్విడ్ వచ్చినప్పుడు కట్ చేయాలి. మనం మాలిష్ చేసే దాంట్లో ఉన్నాం, కట్ మాలిష్ చేసుకుంటే ఫినిషింగ్ వస్తూనే ఉంది. బట్ మీకు అది ప్రాక్టీస్ ఉంటుంది బాగా కదా. ఓకే. ఇవి ఏం చేశారు దీనికి? సెమీ గ్రేవీ వెజిటేరియన్ నుంచి గోబీ సెమీ గ్రేవీ. ఇది జింజర్ చికెన్. ఈ చికెన్ వచ్చి 65 లైక్ వేసేది. చాలేమో కదా. 65 చికెన్. పోరా, ఆల్రెడీ 2 types of chicken he made. Semi gravy, 1 vegetarian he made. Okay.
పర్ఫెక్ట్ పరాఠాస్. లేదు ఒక స్టార్ట్ ఈటింగ్. వీడు ఇప్పుడు దాకా తినను అన్నాడు, అంటే ఇప్పుడే తినే ప్లాన్ లేదు. అది చూసి టెంప్ట్ అవుతారా నీకు? చికెన్ కర్రీ అదో గరిటరా జార్జ్ నువ్వు వేసేస్తావు వీడికి. పెట్టు కింద ప్లేట్ పక్కన పెట్టు. చాలు చాలు చాలు. తిని చెప్పురా. సూపరా, నైస్, బాగుందంట సార్. ఓకే చేయండి చేయండి. రెడీ అయిపోతే అక్కడ బుఫే పెట్టేసి. ఓకే అందరికి చెప్పానా రెడీ అని? అయిపోయింది కదా. ఎక్కడికి రా? పరోటా నువ్వు అది తినేసి తీసుకోమా. ఆంటీకి కావాలంట. ఓ తీసుకురావాలి. దే బ్రింగింగ్ ఎవ్రీథింగ్. వెళ్ళి తీసుకోపో. చికెన్ సెమీ జింజర్ చికెన్ వెజిటేరియన్ గోబీ కర్రీ. ఓకే చిన్నప్పుడు ఫ్రెండ్స్నే కదా కలిసారు, మళ్ళీ చిన్నప్పటికి వెళ్ళిపోయారా ఏంటి? మీరు కూడా ఇంతేనా? స్కూల్ ఫ్రెండ్స్ని కలిస్తే ఆ ఏజ్కి వెళ్ళిపోయి ఇలా కొట్టుకుంటూ ఉంటారా? వీళ్ళిద్దరూ అయితే ఆ రోజు అచ్చం స్కూల్ పిల్లలు కొట్టుకుంటారు కదా, అలాగా కొట్టుకుంటూనే ఉన్నారు. వాళ్ళు సరదాగా కొట్టుకున్నా కానీ చూసే మా అందరికి ఫుల్ టెన్షన్. బ్లాక్ బ్యూటీ కాగా అడిచిக்கிறீங்களா? ஏய் உன் லாக் பண்ணு போடா. வரேன் ட்ரை பண்றா பாரு. கிஸ் பண்ணிக்கங்கடா. கிஸ் பண்ணிக்கங்கடா. படுத்துடா. గాయత్రి ఏమో ఎంకరేజ్ చేస్తుంది, కొట్టుకోండి కొట్టుకోండి బాగా కొట్టుకోండి అని. శ్రీదేవి ఏమో అయ్యో నేను ఇక్కడ నుంచి వెళ్ళిపోతా, నాకు టెన్షన్ గా ఉంది, ఆపండి ప్లీజ్ అంటుంది. నాకైతే వీళ్ళిద్దరు కలిసి మమ్మల్ని ఆట పట్టిస్తున్నారని అర్థమైంది, కానీ వాళ్ళు కొట్టుకునే విధానం చూసి టెన్షన్ వచ్చేసింది. ప్లీజ్ ఆపండి అంటే వింటారా? మేమందరం చెప్తున్నా కానీ కొట్టుకుంటూనే ఉన్నారు. డే 1 ఇలా ఎండ్ అయిందనమాట. సో ఈ 4 రోజుల ట్రిప్ ఎప్పుడు ఎడిట్ అవుతుందో ఎప్పుడు కంప్లీట్ అవుతుందో అర్థం కావట్లేదు, అంత ఫుటేజ్ ఉంది. బట్ ఐఎమ్ థరోలీ ఎంజాయింగ్ ఇట్. హోప్ఫుల్లీ సూన్ ఐల్ గెట్ బ్యాక్ టు ద కుకింగ్ వీడియోస్. అంటిల్ మై నెక్స్ట్ వీడియో, బాయ్.